맑고 청량한 숲이 둘러진 곳입니다. 시내 상권과 가까운 도시형 전원주택 같이 한번 살펴보도록 할게요. 복잡한 도심을 벗어나면서도 완전히 멀어지지 않은 딱 좋은 거리감입니다. 획일적인 주택 배치가 아닌 각 세대의 독립성과 여유를 고려한 설계로 세대 간 간섭을 최소화했고, 전체적으로 고급스럽게 정돈된 단지 분위기로 완성도 높은 전원주택을 보여줍니다. 여유있게 설계된 주차 공간과 하루 종일 햇살이 머무는 배치로 쾌적함과 여유를 동시에 누릴 수 있는 구조입니다. 풍부한 채광을 바탕으로 밝고 여유로운 공간감을 갖추고 있고, 층별 공간 구성이 명확하게 나뉘어 있어 동선 또한 효율적으로 설계되었습니다. 실내 어디에서든 자연의 초록 풍경이 이어지고 주거 이상 힐링을 제공하는 주택입니다. 단순한 주거 공간을 넘어 삶의 질을 중요하게 생각하시는 분들께 충분히 만족하실 수 있는 주택이라 자신있게 말씀드립니다. 말로는 다 담기 어려운 매력, 현장에서 직접 한번 보시길 바랍니다. 오늘 임장 끝!